환절기 감기 예방을 위한 10가지 방법. 첫째, 손을 자주 씻어주세요. 감기 바이러스가 손을 통해 전파되기 쉽습니다. 둘째, 충분한 수면을 취해 면역력을 높이는 것이 중요합니다. 셋째, 수분을 충분히 섭취하여 몸을 촉촉하게 유지하세요. 넷째, 비타민C가 풍부한 과일과 채소를 섭취해 면역 강화에 도움을 줍니다. 다섯째, 스트레스를 피하고 긍정적인 마음을 유지하는 것도 중요합니다. 여섯째, 규칙적인 운동을 통해 체력을 길러주세요. 일곱째, 실내 습도를 적절히 유지해 호흡기를 보호하세요. 여덟째, 외출 시에는 마스크를 착용해 감염 가능성을 줄입니다. 아홉째, 충분히 환기를 시켜 실내 공기를 상쾌하게 만드세요. 마지막으로 개인의 건강 상태를 주기적으로 확인하고 예방접종을 고려하는 것도 좋은 방법입니다.